嗨呀嗨呀，各位聽眾，這禮拜好無？阿花好。哦。這禮拜我閣叫阿花都對來共咱參詳幾若代誌。參詳，我都無講這句話。嗯，參詳參詳淡薄代誌。 Berbincang。 Berbincang。欸，這是邊個福建哈，特別使阮咱邊個福建有差不多多煩惱的嘛。啊，咱講當然講，咱欲這禮拜咧欲講阿爸，咱這這這這這咱細漢佮大漢嘛，特別是無久無久，還是有人拄著有個啊 situation 叫做咩 situation 是有個情情況情況，啊，這個不要講，咱個罷了了啦，咱正正況。你啊，來來講，啊，拄著一個啊，物件啦嚇，這是真啊真正烏頭的故事咯，我是欲講啊，欸，這這這，maybe 就是別人啊有會講把你烏頭的故事，你拍電話我袂使碰梅人，然後也是你使去你別人福建的 comment 內寫寫把這個這個啊，你你家己烏頭的故事，也是聽誠好聽來講係，我都拍電話，你訪問你者。欸，等陣我都欲再看我的阿花阿花，你等陣啊。嗯。咁咪隔嚟隔隔各位聽眾講，或者我欲再看我的 Skype 個錄，毋知拍了未？等陣。啊，OK，Hello，各位聽眾好無？我是阿花，檳榔人啊。無咯，你講沒有？嚇？你講係誰啊？你講係誰？啊，你是 OK。當今咱講咱講的啊，這小聲故事，小聲哈，小聲啦，出這。小聲。小聲嘛是佮佮烏頭差不多像意思啊。像咯，就是咯，對。你啊哈，講我講我聽下烏頭故事。我第好笑的個是我的同學，佢古早大漢就冇啱本你知哦。啊，冇講名哈。嗯，我人叫伊阿包包。了哈。包包伊變成包包的，反正，然後到伊伊激死就知，伊激死。啊，這你會知激死啊你？伊共我講的啊，我笑我落嘅啊！伊剛剛共我講笑我落嘅。我刀我是我刀，伊伊伊伊激死伊，坐坐對阿里阿里阿里。拄巴。哦，拄巴士哈。啊，拄巴藍色。啊，藍色拄巴士哈。啊，對啊，來伊激激啊，哦哦，你是講伊毋是激死，夾死。激死激啊，激掉。打掉啦！打掉夾死啦，莫放激，你激死是你放袂出，你想硬欲激出來是是叫激死嘛？啊，對對對對。啊，這是叫激，這夾死，夾夾死啊，袂袂毋敢放啊，攆掉攆掉。啊，攆掉。啊。所以攆掉就攆攆啊，伊啊陣時啊。哎暝啊六七點鐘就，哎走走伊把搞厝邊走走啊，走一半袂啊，伊使撞出來。伊愛撞出來，伊伊伊伊，我愛去厝咧，你知哦？伊厝個口有草包的嘛，是毋是？會記哦。啊，不，有個包呢。啊，你係是頭一殼撞撞出來，剛剛撞出來。幾歲？然後他怎麼讀到中學咯？十十十十十六十五六歲咯。十中學啦。中學啦。哈。啊！你撞出來不要緊啊！了，甚至有一個車橫過，你知哦？一個車，啊，我行過八站開會啊嘛，六七點仔暗啊嘛。那時伊愛靠步，你知你知怎？伊個個車過，伊個個往大大大草包揣物件。反正嘣嘣嘣呢。啊，個個嘣嘣嘣啊喏。厲害厲害。哦。咧？嘣嘣嘣嘣，車過啊，然後 continue 咯。袂亂啊嘛。哎喲，你你你你朋友啊，這怎講？你當然閣共伊聯絡啊？巴掌，有閣有哦。毋是巴掌，彼個咪包包包包包。大包。大包當變大包去啊！大漢那變大包啊！第個細漢是變玲瓏包。玲瓏包。毋是玲瓏包，毋是你講毋對，小小籠包。小籠包啊！四零包，四零包啊！四零包。四零包，零包嗰是另外一個故事啊！林面生叫零包。有寫起來哦，會寫起來。寫起來未？一個零小零包。小零包。Next next topic 啊，next topic。了了啊，了是你個計聯絡過啦。哦。呢段特別應該是就得咯。伊大 KL，然後頂一禮頂頂一禮拜我去去 JB 拄我朋友嘛，然後我朋友講白滷啦，講我講成日愛講這個事，我成額頭的這個事老細。你你你你叫伊都問過伊啊？無啦，無問伊啦，我講死聽到我拍死我就講講。我無插你哈，特別係無人知是一罪，伊人叫爸爸都無人知是一罪。嗯，我是咯。嗯。你是，一一第二刀啦，這是頭一刀啦。結晒結得大個口流，第二刀的時是。你不不，伊伊是流落殼咧，還是伊被被打鼾咧？是就偷殼出來放？伊話咧啊，走轉來巴士。是偷，偷波是偷。伊袂好入厝咧，是袂好入，袂好入厝。啊，袂好入厝。然後第二刀咧是伊伊伊揾伊伊伊陣搞結晒啊！你伊嗰時搞。伊等下倒地，伊等下倒地數。有那知有那知。嗯，我知道伊是搭搭阿你阿你藍色巴士啦，然後伊嗰時啊，堵巴士走走走走走到伊厝嗰邊吼，伊知道怎伊袂記得伊厝就是。哦是。你知道怎伊白白禮拜白過？白過咩？禮拜過了？白禮拜過啊！吼，欸，伊門，哈，嗰個仔門無鎖啦，伊開門吼，slide slide door 啊，你玻璃。哈哈。本來在開開一開啊，會使一粒一粒蚊，毋是一粒一粒啊，你女流沙。一搏一搏啊，喏，一搏一搏，喏，搏搏搏，就我我就會貼啊伊個玻璃，一搏，學伊慢慢個頭頭。有時無解定啊機，你大漢呢我剛剛大大大聽完流，仲愛洗出來，仲愛一搏一搏。好了，是平時結晒無法度啫。是咯，結真是無法度啊！我毋捌做過呢額頭的事咯。你你你家己得小淡薄，家己有額頭個事本啊？嗯，那個叫個一叫，阮是好了門的，我較好了一叫。伊們是搭巴士的啦，伊伊厝我邊拄school 我邊。啊，搭巴士啊，伊們是袂當下咧就急救你知哦。急救啦，這是。嗯，急救啊，家裡正正就轉出來。佢佢早讀，我諗 before form four form five，咱咱 form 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 one form three 前對課你聽。對對，哎，知道我是我是撞嘟的，撞嘟誒誒，等是前第一課交 form five 本前第一課。我是咩啊？所以青色每下路人嘅。啊，青色對。啊，因為以前青色啲對課咧，是 form three 啊。啊。所以留住你真係流出來轉出來轉轉啊！你知影，一伊個是個我頭是伊伊大咧巴士頭前就轉。所以伊就啊慢慢流流到後尾。係咪到啲巴士南邊啊？我巴士內邊流。有啊，哈！我面青青咗。你冇啲啊？你冇啲啊？我無佇，我朋友甲我講，笑啊！不多定咧，伊額頭就額頭啊，伊就慢慢流，從伊把頭頭頂流到後尾，可能看出個了。 Oh my god！然後伊伊伊愛 cover 嘛，所以就怎伊個就當人是學堂有 double bag 是毋是？啊，伊來 double bag 水哦，我我個仔伊個水沖都無水沖。我拍倒呢，其實。即係你水斜倒，阮沖掉清。落去看呢，實牆咯，咱其實實是水拍到水呢。啊，搶伊褲咧，啊，規條阮水 double bag 我倒阮流落去水水咯。你講欸，sorry，啊，sorry 啊，咱斜倒就我 double bag 我倒。我搞啊！你朋友厲害啊，之間。嗯。你個你個計聯絡本哦？有，大邊年哦。朋友，你你叫你這邊年嘅是，這你你，大媽係你你老細的啊，這巴掌聽啊，不是巴掌，八包聽啊。哈，有有聽誒。有聽啊？哎呦，八包如何？毋知有聽咯。係那加加。那個他他叫他叫老趙的哈。哈，不老趙的名咩？可可以一名本啊？別使講嘅，唔，你咪咪咪講伊家己嘅，咪講伊家己嘅，特別你講誒，你叫叫查某，叫查某啊？伊古早是查甫啊，當然是查某啊嘛。哦呀，喲，啊。哦，厲害！誒，不知呢？不知伊到到到到 KL 是到邊呢？到邊呢？到邊呢？不知咱方面嘅哦。毋知啊，毋知啊咪。特別咱咱免講伊名嘛，咱是我無毋是這個，毋是這個 show，毋是邊個學嘅 show 啦。邊個學嘅 show 是小小呢嘛。我是講別只 online podcast 是方面嘅。嗯，伊伊上個講冇話本嘅咯。哦，是啊是啊，哈哈，會使啦會使。那別只方面啊哈。你問你你你共我你共我寫 email 啦，還是你予我 email 啦？我問，還是你你問嘅是，你問可能是愛來講免號名嘛？咱先使予啊，若是愛都毋要緊啊，就買本毋要緊咯。我只我是欲聽伊一個單爾嘛。嗯，會使咯，我拍電話共伊講一聲先。啊，I think 伊有可能蹛日本，或是蹛美國，伊伊講伊讀冊嘛，continue。哦。嗯。我都毋知多多。Very interesting 呢。嗯，interesting 呢。你試下，你老趙老趙嘅故事講過啊，試過未過？老細老趙嘅故事。講話嘅時咯。嚇，你係咪物件額頭？無講真好笑啦，但額頭啦，啉酒醉咯。啉酒醉了做咩？我去包先頂個月時啊。頂個月兩百六兩啦係啊。哦，是啊，我都穿個水水咯，穿個水水我，我啉咗濟咯，啉咗濟啦，我共朋友講愛走啊啦，共某朋友講愛走啊。啊，某朋友你講？啊，美國人誒。啊伊是 co-owner 啦，你吧。啊。所以我特登我 order 你長島茶，你知唔知長島茶哦？講你講咩咩茶？長島茶，Long Island Tea。長島茶啊，真係。嗯。啊，長島茶。長島啊，特登 order 長島茶，呢個有啊有 extra 嘅。extra extra alcohol 嘛。啊，一想想結嘅咯，就舊嘅咯。啊，即係咁啊冇啊。哦，你冇食字咯，會別攰啊，走走，啊叫叫 taxi 啊，叫 taxi，大佬然後出來是，嗯，我行出來啊，冇得。這個冇得。嗯，冇得，我行出來咯，愛愛面頂嘛，伊 post 面頂條。了。你叫叫叫一個起來，伊我無小心我門，愛愛食後尾門啊，跳入袂著伊個個個個門啊，入袂著。規人腹肚塗跤邊砰！了冰山哦，無無冰山，腹肚了燒，然後很神真神起來了，腹肚了，我起來，你看看尾人看到我，你知哦？有啊，有人哦，有莫叫，死下啲看到看到我都邊笑了，死死額頭啊，腹肚變到啦，我講 oh shit oh shit，就其實開門啊，係是這邊邊開門。是走。了了了，你無你了你無流屎啦，無流屎無腹肚落去啊，佢流屎出來。要是 imagine 我流屎流住，我我我我咪到點做工，我係是對邊嘅。無變，都會去就會去這啊 plastic surgery 整容。嗯，啊，我看我我我看啊，放我面，放我頭放喺塗跤邊，我 shit。我闊大頭。嗯。嗯。嗯。你個你一個嚇，佢講。佢當時我古早讀冊，古早佢一冊啊，就流行嘅，你睇你榴蓮頭喲。你嚇我，我嚇我知我知，我冇捌教過。疼疼嘅。嚇對。疼疼嘅了。你是幾年？你是幾年入中學嘅？你會使講我我我我上會。小咩？你講句話，你講句，你講句話先。我看你啊，看你啊，個二二二五六歲咧。感謝感謝，無我上初嘅。你慢慢算啊。一手二九三號四頭五零六抓，一手二一手一手二九三號四頭五零六抓四頭三，你咪是細我一歲咯？無，你上好嘅嘛？一手我好，一手二九三號四頭，你講你是頭？一手二九三。哦，你是手。六抓，啊，手老手，啲骨。啲骨做較老我兩歲啊？呀。哦，哎呦，你真少年喎！爽啊，買橋啊！嗯，買橋。嗯，買橋啊！咪講啊！你頭先講咩啊？講講你你你頭啊？講咩啊？層層嘅層層。榴蓮頭，榴蓮頭。哦，所以我我特我真真興嘛，暫時真真真流行，所以我教咯。幾年啊？幾年？咧，我陣我中學咯。中學嘛是八十幾九十。八十幾九十年。啊，點放屁滿啊！欸，真係細聲啊，聽唔到。八十幾九十年，你聽到啊？啊，八十幾八十幾年。啊。啊，聽到聽到聲啦。啊。所以我講頭一條教就，然後 before 咧 normally 咱 high school 嗬，before start class assembly 甚至只會啊，只會講講講，唱唱校歌，唱歌。等。啊啊，你等，哎呦，天啊！你等啊，冇啊，就咪叫佢嗰度靠 outdoor。哦，嚇 outdoor。嗯，很堵 school 嘛。很堵啦。有有有你等我，把你等是禮拜一打嚟頂。啊哈。啊，所以我講講講講啊，嗬，排隊咯，你對你阮的 class 咯。了有一個一個老師咧，伊是我想攞伊共泅水的。哈。攏個泅水咩？攏泅水池咩？來等。我伊我人 curriculum 嘛。個個個 curriculum。 curriculum 嘛。啊，個 curriculum 嚟咯，啊你啊你啊，你課外活動啊。啊，課外活動。啊，所以有有嘛，有泅水 class 嘛。課啊，課外活動。課外活動。死我計，哎，佢佢就係個博士先生做係你。誒，主要個無，咱無講咧，你冇你嘛。無啦，咱無講，咱講課外活動嚟咯。係咯，可以參加了了嘛。所以這老師誒，我講老人家老爺，講講講歹，你知道？嗯，查埔仔無？查埔啊。講歹哦，你徛在邊看我知哦。伊講擼出來，我死對啊對啊，知道對啊，講頭毛，真係是頭毛啦。誒，坐我去，坐入我去你你啊老誒 discipline 邊啊，啊啊 discipline 啊，講，伊講阿總你頭毛夾夾你看，我講當今流行嘛。你個你啊，你個轉頭講，當今興，當今興嘛，嘛就教咯。啊，總你頭毛長長自己上榴蓮的話，榴蓮刺。我講反正嘛，伊 hairstylist 甲我講愛愛膠的嘛，膠出來我咯。伊講袂使，伊入我去入我去到那邊洗我頭仔哦。呀！啊，洗啊洗洗洗，你知啦，咱的頭毛啊，就長長啊，你洗了後，你無幫膠蓬蓬啊，你知？對。你 imagine 啊，你 imagine 你家己幻想。幻想咯，家己啊，家己想看，家己想看啦。啊怎啊，甚至你係教是話，那個一個無一個線線咧，毋是一支一支的，係線線咧。啊，了死死嗬，死啊！我毋敢出去，知哦。你講我可以對班，我毋敢出來。我靠邊個管就死我阿總較好頭毛當見。啊，淡淡可儂咧等大時我敢毋出去，砰砰個兩就都無辦法咯。啊，啊，逼家己對班咯，對班咧吼，double 位咯，好佳哉有 double 位。啊，活水活水活水，滾滾。你睇我識到到 class 時，我毋敢坐頭前嘅坐，坐後尾。後尾我朋友覺得笑我咯就係。啊死啦！我無辦法，我 double 位咯，so every few minutes 啊，我按哎啊放啲水這樣倒出來啊，放啊頭毛可以淡淡咁樣咯。啊，來換啫。換啫，咁咁咯，幾節咯，換幾節，哎，呢個要交通機麼？你講咩？等下講，等下你 Skype 無啫？你講咩？等下講誒。你後尾一句講咩？哦，交通警佢會叫咯，佇學頭咯。到 school，嗯，然後嗰隻朋友了，伊大咁大，腹肚攏夠。講啊聽，講啊聽，有聽有聽，有聽，特別聽，講伊講真熟個聽啊，伊到到了到新加坡咩啦？伊大 G B，我真正個隨意啊，伊死！你計講紅啊紅啊！對，我計講紅啊紅啊。伊名咩名咩名咩？啊，阿偉們叫阿偉咯。叫阿偉啊！啊，阿偉們，我叫阿花們嘅這裡，叫阿蓮這裡，真薄嘅咯。伊甲我講，伊甲我講，話古早邊咧啊，老大學就咧，伊伊伊伊伊伊伊，你知咁大對邊有一個廟的哦。咁大對，哦，是毋是咧？咧西洋公司啊？應該是啊啊。西洋公司邊啊賣咪菇的啊？賣咪菇啊，賣賣香餅啊。有賣藥的嘛？意思你頂當馬是 office 有時。點咩？唔你唔你是 at 對對面的，毋是啊？是啊。啊，對對對，啊，你是說紅公司，我係紅的嘛，紅的公司，我係公司來啦。哦，那時候到伊會換巴士，換兩站巴士，因為是當中啱嚟啊，because 他很堵 school 嘛，我我我我是也也也堵巴士啊啊，也堵 school 的，啊也堵巴士啊，老毛咯，呀老毛老老，啊了了，啊然後伊伊換巴士嘛，所以伊大咁大學生伊換巴士落咧嘛，落大雨真落大雨咧，淹水。淹水落大雨淹水，伊掛巴士走走走走走，because 伊伊毋知慣嘛，所以共你走啊，走一步伊無停。喂，走一步，咚，欸，走到死就叫。然後你邊看到伊規身軀澹澹，滷掉滷掉滷掉。我無掉啊，就我無掉，我無就當做冇啱。哦，對對對對，嗯。你是這間話共你講啊，這啊，這隻阿偉共你講啊。其實伊伊出來咯，大龍溝。我在你在這邊做咩？你在這邊做咩？我哋好笑，because 聽到時，聽到時我不是點嘴巴是嗎？你若是落大雨時吼，伊水一龍溝水淹起來吼，伊冚過街路，所以毋知到這位是龍溝。是咯，因為白出來。唔知你在幻想啊，走走走哦，走入佢啊，不攏不攏，懂啊懂不？你就傷哦，就傷哦。我無就傷，伊白出來咯。規身軀伊衫變個了，你落下來咯。哎呦，死我就死啊！哎呦，天公！你啊，我對就講伊白出來，就 imagine 伊當今發生白出來，就頭毛個長長像個咩？毛毛鬼？像個 The Ring 的鬼啊毛？哦，有驚！哦，沙達古啊！The Ring Ringo Ringo，不 Ring 呀 Ringo，有驚！Ringo 啊，不要不要，嗯，你話咯？好笑好笑，你確定欲去揣伊啊？咱就去揣，咱就去揣啊！你頭毛嘛？哦，伊做頭毛的啦。對啦，伊做 graphic design，佮你阮上門。哦，特別要做，欸，家己做，佮你朋友，佮朋友做你頭毛呢？無，伊別一個朋友嘛，做頭毛的嘛。哦，啊，這到底 JB，到底 JB，咱毋是你常常去揣伊啊，會用去呢啦？一用嘛，45分鐘到嗰邊咯，坐坐 MRT 去。這 MRT 過過到去幾邊呢？換巴士咯，換巴士，過過 Causeway 咯。哦，了了你過去這個啊 JB 遮方便，了你就用 passport 本啊？對，愛愛換巴士啊，換 passport。你 passport 嗰度冚 passport，你咪真麻煩咯。 OK 啦，別講真麻煩啦，at least 伊巴士無冷氣啦，古早無冷氣要死啊，我邊搖到邊。做啊死！啊，看個 make up 者咧，make up 咧，伊掠流來咧，foundation 流落來個了。你知我有 make up 咩？啊，這咪面咧花面花人，佢冇 make up，你有落子。你用咩票 clinic 下 clinic？冇啊冇啊冇呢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  high class 啊！冇呢 high class，你是去咧，你去彼個菜店仔買彼個啊，彼個一個來，咧外口一個咧查某呢，一個鴨咧粉，咧白色的粉咧海棠粉啊，海棠粉。我問他欸，我欲死啊！笑到欲死啊！問他講就問他係啊，啊你講你講先。古早頭頂咧叫 Clairsil，薄 pimple 先。 Clairsil 啊？啊，伊。薄 pimple 先，有 pimple 就落俾 Clairsil 薄咧，伊巧克力口嘅，你薄了裏邊啊，成個薄粉嚟哦。哦，一點一，係你點點點嘅呢嘛係啊？點點點啊！無我是無古早古早不要用粉嘛，所以俾 Clairsil 咯，我薄啊，我啦嘴哦，薄一邊咯，我薄了邊哇，粉粉款咯，matte matte。甲袂結啦結啦，還是做是甲袂變結結呢？所以啊，你就兜去出嚟時 every half an hour I 播啊播播粉播播播粉。然後我只臭的 creosote 味，伊只臭的。係啦係啦係，我知我知。啊，只臭咯，然後用叫我 creosote 昂咯，creosote。誒，我人嘅時候，我可能結果兩麼是無愛我的物件的，無 creosote 嘛。不過我無，我頂得無，我無，我毋捌，毋捌，毋捌話，毋捌 make up 做戲是吧？我是教人 make up 嘅，我是教，不知啊？啊。嗯，我是教人 make up，我是化妝師嚟。伊咧講到 make，淡仔講講你款嘅嚇，淡仔你記，你毋知有用啦，細漢時放 bedak sejuk 你用啊？有細粒嘅嘛，放個摩托十十十細粒嘅倒出來係水，對對。邊規邊特白啊！但係別這這這毋是叫，啷你叫咩？你叫做咩？叫 bedak 咯，叫 bedak 啦，我叫 bedak sejuk。 bedak sejuk 啊？ bedak sejuk。哦，bedak sejuk。哈，bedak sejuk。 bedak sejuk。哈，咧 bedak 番仔啦是叫 bedak sejuk 啦，咧往時學嘅話是叫 bedak sejuk。咧是呀，咧 bedak sejuk 咧，我佇頂到時我是啊 airport 那是啊幫我對來了，就會啊換衫換困衫嚇，because before 食飯時啊換困衫，然後我困衫我是穿 T 恤，然後特別困褲是彼個，彼種款一撮一撮的，彼個彼褲一撮一撮嚇，特別是我毋是我是我馬車啊呀。我一穿穿彼個困褲了是啊，都都啊，長會好了是都薄 bedak sejuk。薄 bedak sejuk 就舉咧接一粒，那看係到啲手位是舉咧水轉開淡薄啊，滴滴滴滴咧淡薄啊，追追追追追追追，嘛是嘛是結結咧，喺那薄對面個咧面白白白起咯。你薄阿妹較食哦？我較就是薄阿木棍，薄阿木棍。我薄較食滿呢，薄薄較食。薄愛冷嘅嗬，你面才就冷嘅呢？你較爽嘅咯，個胖胖嘅阮。啊，胖胖嘅啦，淡薄成個咧味斜味啦。誒，actually 佢這款就不得是 liquid form 嘅水水嘅胖胖嘅，你記哦？未記哦，是唔是係咧冇咁落嘅？啊，伊淡薄 pink pink pinkish pinkish colour 嘅。啊，你是咩？你是 calamine lotion 呀？calamine lotion。人是掉 chicken pox 是無愛呀？連連你都無了。 calamine lotion 啊，是啊是，你人你是藥來毋是啊？點解是藥咩？毋知我無問你問你咧。頂頭你捌出你捌出這水痘，毋是水痘。我我驚咯，咪講問阿，頂只對邊咧問阿媽，咪真，我媽講未記，應該是有出過啊咯，水痘。我講驚咯，因為真我當見出水痘，粒粒，那個，你知啦，我真我真夾打啦，會溶起夾打白啊，白，因為真當見生水痘白白。是往時往時你未往時你未 control，往時你半暝你睏的時啊，你面夾打時你手呢嚼一下一空起啊，喺那邊。是咯，無小心攏嚼。你不就欲睏的時？那是講你出來，大家嚟試，那 on wood，若是講你出來講下，你睏的時就欲穿掉，彼個人彼個搭大頂擺的 helmet 從頭前冚落來。免啊，先無啦，白白條我手會了，我白手白條。我是你搏架低，頂當時我我只是我指伊跤嚇，伊毋知啥，頂當時捌予你你你海毋是海提，海提是哦，海提是 jellyfish 啊。海提啊，leech leech。毋是啦，海提毋是彼個咩？海提毋是 jellyfish 咩？啊，對對對，jellyfish 水母對對，海提。海提水母，咧海提我只學海提定嘛，定當時就開機有嘢就到邊啊，那是海提定嘅，係伊伊伊啥隻 scar，可能只濟年啊，我滿逐擺共打嘅就，然後伊我我我姊夫是做陸軍的嘛。然後伊講啊，伊講你，伊講我夾藥予你抹，啊你共帶藥啦，我只講嚇好好好，because 伊逐擺是伊手去去白白白白都愛啥愛啥發紅啦，都愛暖咧就。啊，伊無會紅紅的那去啊，那是伊都愛去白嘛，白愛暖，那是我只講，我夾藥予你抹，啊你指甲帶啦，係講好，那是我只講按怎抹按怎抹，伊講你夾咧抹到佇你手位就會曉。欸，我真睇你到底我跤，做咩事抹佇我手位？我只會講，你手夾帶嘛，欲去白嘛，所以我都知你手夾帶嘛去白咯。欸，你知你話你彼個水母定著哦，你知幾快是愛幫助？幫助少少。伊有嘛？伊頂頭伊朋友，伊朋友嘛幫助伊哦。是啊。嗯。查某啦。查某查埔，我只有，我只有講人吸目睭，吸目睭，是去幫伊你個事。特別無嘛是無法度，啊是毋知十毋知道，少年啊少年時啊。哎呀，死我笑緊女，我都無講到我家己的這額頭的故事過，你這額頭的故事。是咯。我有一個，我講聽一個故事啦。真正額頭，你家己想看，你家己幻想看。你有一日時啊，我是參阮做戲，我這總督的彼个做戲的誒，一對彼個戲劇組的人啊，都去彼个啊啊，這個馬維斯杜係咪？是馬維斯杜啊？啊，是馬維斯杜那邊吼。去睡伊一棟，伊樓頂毋知間房間，然後咧，後面伊寫一寫一寫一樓，然後兩層樓，好像是。然後你才去睡伊，伊彼邊來住嘛。然後我嘛是去睡咯，去睡咧時，我平常時我就真正食 glass 知嘛，我家己我想無額頭，無無無這個共它保持儀態嘛。有時有一間呢，就是焦牙，你知？伊呢就焦牙啦，一間啊，較比我較細漢幾歲，焦牙。伊就啊，伊就去毋知去頭開來髒會間的，會鎖，你較髒間的，學得鎖起來，伊毋知用啥物夾，啥物做做做，伊門會開的咋。了我都毋知咯，那時我都平常時若是講我佇後面內面髒，我是誠驚歹勢嘛，我是是佇佇彼個 shower 內面，我就是無出來的。那時伊個 shower 嗬，伊水就流滴出來外口啊，because 頭前我早過我幾若人就髒啊嘛，所以變做地界塗較誠澹，塗較誠澹變做塗較淹水了咋，所以我就好心咯，跳出來外口，了用我跤咧背背背入去彼個彼個彼個坑裡去流。伊門開起來喎，你死頭精！哎呦，開起來啊！我看到，啊，規若看到兩看三看啊，看到啊大笑喎！啊，做我咪較額頭了，你去咁樣頭，咁樣頭一進去我大張咯，你個咱規若看笑，啊，當今我看ยัง未記過，規若頭看到目睭目睭目睭生目針啊！是啊，嗯，佢比較笑笑吼。 OK 啦，無講真啊，額頭啦，啊，你朋友白白當學嘛，我明知我朋友就腹肚攏交油，我靠，你幹嘛？你幹嘛腹肚攏交咧？還是幹嘛？予你三四個同學看到你無穿衫無穿褲，真的？幹嘛？予我同學看我無穿衫無穿褲？有影我幹嘛腹肚攏交啊？咦，哎，腹肚攏交垃圾。咦，蹦蹦啊買，我買蹦蹦。哎喲，我就哎，我死我袂無聲咯，笑甲。哎呀，OK 啦，咁先差唔多點先欲到，你真正𠢕雜夾啊，當今。做啊，你你特別補習淡薄去提個啊，下晡有閒嘅時去提個福建話補習，這。就是咯，等陣 TJB 哦，每個朋友啊，物件講嘅。哈哈哈，咱別一句講過吼。你欸，若是有時你先若是攏兩人做者有佇，是會使拍予伊啊，拍予你嘛。兩人做者講。伊只招過來一遍呢。哦，你伊有 Skype 無？用 computer？伊有，我每話有 Skype 無？啊，或者咱使用 Skype。應該有用。嗯嗯，好啦，你阮別日甲別日甲講過啦嚇，各位聽眾感謝，死我突然聲無了，我拜六禮拜閣欲唱歌洗衣服了。哎呦死啦！死火啊！知道。OK，係咪？你咪咪？啊，你咪你京東連全音咩咩枇千杯枇杷膏。京東連全音嘟嘟枇杷膏。是咯是咯，我同呢個黏掉嘅大。呀，我揣無啊真。無啊，請我揣咩片？頂次上好叫我揣，那是，欸，毋是上好，是就唔知，唔知就叫我揣嘅。哦，毋是毋是，彼個彼個另外一個啊，你攏嘛是捌，攏就是欲聽彼個啊，檳城，無另外一個馬來西亞的 website 叫做 mybuddies.net 吼，𪜶內面有無有做彼個啊，這 radio 的的節目上，可能咯，特別𪜶是講廣府話啦，有時。是講講話啦，那是啊，𪜶頂一時有有訪問我嘛，所以我別日是我欲我閣別日閣欲加做一個小時講廣府話啊，參加伊個查某的 DJ。哦。嗯，所以若是你有閒來講，攏有閒的時會使過去聽啊，者你變成福建，欸，毋是啊，mybuddies.net，你是去聽吼。My buddies 啥朋友啊？M M Y B U D D I E S dot net。 OK。 OK，了感謝阿華了啊，各位聽眾，別日過來拍殼過啦哈。再見。